นี่ ฮอยมันทุกคน จักใหญ่จักน้อยปานใดเนาะ บางทีผู้ ระดับ 3 นิ้วผู้ 3 นิ้วกว่า ได้แต่พามาเลาะตระเวนหานะ ไปแบบบ่ฮู้จุดหมายปลายทางเลย เพราะว่าดงนี้มันกะค่อนข้างจะดงใหญ่ แต่ว่ามันแยกไปเป็นส่วนเป็นส่วนเนาะ ฮ่องมันคั่นไว้ ซ่านนายพรานสังเกตอาการนี่ก็หนักพอสมควรเนาะ เวลามันลงฮ่องนี่กิ้งลงโลด มันจั่งบ่อยู่ ขาหน้าหักสงสัย ตัวนี้ก็คือสิฮังหมากทอกตัวนี้ก็ได้ เทิงใหญ่เทิงหนา สบายดีเอฟซีทุกคนเนาะ บ่ว่าสิอยู่ภายในและต่างประเทศ ต้อนรับเข้าสู่ช่องพรานจิตคนหากินเนาะ มื้อนี้กะนายพรานเองก็สิออกไต่ตา หลังจากที่ว่าพรานเผิ่งกะบางแลงนี่เพิ่นทับบักเวอได้ทุกคนเอ้ย เพิ่นว่าทับบักทอกใหญ่เพิ่นว่า แต่ว่าเสียดายมันบ่อยู่ทุกคนเอ้ย เพิ่นทับนี่จนดิ้นตายขวดๆ ได้ เพิ่นลงแต่อู่เพิ่นซ้ำอีกบาดสองนะ แต่ก็ยังบ่อยู่ นายพรานนำก็แป๊บหนึ่ง เพราะว่าอันมันค่ำก่อน มันค่ำแล้วก็เฮาก็ย้านนำมือนำตีนแหน่ เพราะว่าหมูมันเป็นตัวใหญ่เด้ เฮาก็เลยยุติการนำ คาดว่ามื้ออื่นเช้าพุ้นแหละเนาะ ฮู้ฮุ่งตาแจ้งพุ้นแหละ จั่งสิเอาน้องหมาเฮาออกล่าเนาะ ออกนำ แต่ว่าค่ำคืนมื้อนี้ก็นอนบ่หลับดอกทุกคนเอ้ย เฮาเห็นเหตุการณ์แนวนี้นอนบ่หลับ นายพรานก็คิดว่าอยากไปลัดอันหมูซุ่มที่ว่าอันพรานเผิ่งเพิ่นทับหั่นแหละ คิดว่ามันสิขัวหาหมู่มัน เพราะว่าเพิ่นว่ามีหลายโตเนาะ หมูกลุ่มนี้ เพิ่นทับโตใหญ่กว่าหมู่เพิ่นว่า ไปเบิ่งนำกัน พุ้นแหละ นายพรานก็สิขึ้นหัวภูเบื้องนั้นพุ้นแหละเนาะ เพราะว่าอันเพิ่นทับบางแลงนี่มันแตกไปพุ้นเบิดเนาะ มีแต่ว่านายพรานก็สิหาเลาะเบิ่ง ถ้าว่าบ่พ้อแถวสายทางนี่ก็นายพรานก็สิขึ้นดักอยู่หัวภูเลย พรานป่าเพิ่นก็ไปคือกัน พรานป่าก็ได้ มาพ้อกันบางแลงนี่ พรานป่าก็ได้ พรานเผิ่งเพิ่นทับแล้วก็พอดีฮ้อง แล้วก็พรานป่าตอบเนาะ พอดีพ้อกัน พากันไปนำแป๊บเดียวก็มันก็ค่ำก่อน ไปเบิ่งนำกันบัดนี้ ในค่ำคืนมื้อนี้ว่าสิเป็นจั่งใดเนาะ สิโชคหรือสิหมานก็ไปเบิ่งนำกันเนาะ ไป เฮาออกมามื้อนี้ก็สภาพอากาศก็แจ้งดีเนาะ หว่างหัวค่ำนี่ก็ยังมืดอยู่ได๋ ฝนก็ปลอกปอกแปกเนาะ ก็เลยบ่ได้ออก สินอนก็นอนบ่ได้เด้ นอนบ่หลับทุกคนเอ้ย พรานเผิ่งเพิ่นเฮ็ดจักจั่งใด มีแต่ว่าลุ้นกันมื้ออื่นพุ้นแหละตัวนั้นเนาะ มื้อนี้ก็ไปตามโชคตามดวงคือเก่ามื้อนี้ อิงตามหั่นแหละเนาะ คันสิได้ก็บ่ยากดอก เฮาก็ไปจนสุดความสามารถหั่นแหละ พรานป่าก็ออกก่อนนายพราน ไปเลย แต่ฝนตกผู้พรานป่าก็ได้ ฝนตกเอื้อนก็ไป แต่เก่ากับบักเวอซุ่มนี่มันสิสวนหาหมู่เด้ทุกคนเอ้ย เพราะว่าอันพรานเผิ่งเพิ่นว่า ระดับหกเจ็ดโตเพิ่นว่า ถ้าว่าผู้เว้าโพดก็เป็น 10 แหละเพิ่นว่า แตกบึ้นโลดเพิ่นทับแล้วก็ได้ เอาไปเบิ่งมื้อนี้ ว่าเฮาสิพ้อคือเพิ่นหรือบ่ มื้อนี้ก็มีแต่ภาวนาบ่ให้ฝนตกหั่นแหละทุกคนเอ้ย คืออุปสรรคหลักๆ ของเฮา ดอนน้อยตัวนี้ก็สำคัญอีกดอนหนึ่งเลยทุกคน เพราะว่าดอนนี้ก็เต็มไปด้วยต้นมะบกเนาะ ปกติแล้วนี่ เฮาผ่านมาตอนสิดึกๆ นี่ มักสิได้ยินเสียงบักเวอมันขบบักบกเนาะ เฮาค่อยเลาะไป เทื่อว่ามันขบบักบกก็มี ซิมๆ เลยทุกคนเอ้ย ตอนนี้ก็อยากเข้าเที่ยงคืนแล้ว มีแต่ว่านายพรานก็สิไปหาบ่อนนั่งลัดนั่นแหละบัดนี้เนาะ เฮาเลาะไปก็เมื่อยซื่อๆ ทุกคนเอ้ย บ่ได้ยินรหัสอิหยังนะ เพราะว่าพื้นที่มันก็เปียกแน่เนาะ น้ำฝนก็ย้อยปกแป๊ก ปกแป๊ก ปกแป๊ก น้ำย้อยใบไม้ เฮาก็บ่ค่อยได้ยินรหัสนะ มีแต่ว่าสิไปซอกหาบ่อนนั่งลัดนั่นแหละเนาะ มันสิมีเปอร์เซ็นต์กว่าทุกคน ไป อันนี้ไป ปาด ทุกคนเอ้ย บักเวอกินบักหว่าดงทุกคน นี่ แตกไปเบิดเลย เอ้ย ปาด ฮอยบักถอกทุกคนเอ้ย กินบักหว่าดง แล่นไปเบิดเลยทุกคนเอ้ย ความใหญ่ของฮอยมันได้ แล่นไปเบิดเลย บักหว่าดงทุกคน ได้ที่เลยทุกคนเอ้ย ตอนนี้ก็เดิกพอสมควรแล้ว นายพรานสินั่งหม่องนี้แหละ ฝนก็ตกยุบยับยุบยับเนาะ แต่ก็บ่เป็นหยังทุกคน มันตกบ่แฮงนะ สิขึ้นดักอยู่นี่แหละทุกคน เพราะว่ามันกินบักไม้แตกเบิดที่แถวๆ นี้ ฮอยน้อยฮอยใหญ่ทุกคนเอ้ย แตกไปเบิดเลย หาหม่องนั่งก่อนบัดนี้ นี่ โตนี้แหละนายพรานสิขึ้นผู้อู้ แต่น่าเสียดายเลยทุกคนเอ้ย ฝนตกยิบยับยิบยับเนาะ เฮ็ดให้เฮาบ่ได้ยินรหัสสัตว์เขา ถ้าเบิ่งพื้นที่นี่แปนไปเบิดเลย ผู้อู้แล้วแหละทุกคนเอ้ย มีอย่างเดียวบัดนี้ คือเฮารอเวลาทุกคน ฝนนี่ก็บ่ยอมเอื้อนได้ ตกยิกยักยิกยักมาเนาะ บัดนี้มีแต่ว่านายพรานก็สิอยู่ในความสงบเนาะ มีแต่ว่าถ้าบ่มีเหตุการณ์อิหยังเกิดขึ้นนี่ก็มื้อเช้าพู้นแหละเนาะ นายพรานจั่งสิลงแต่ห้างแล้วก็ลัดเช้าเมือ ลุ้นไปนำกันทุกคน ขึ้นมาก็สูงพอสมควรอยู่ดอกเนาะ มีแต่ทางบักเวอเที่ยวแปนไปเบิดเลยทุกคนเอ้ย โอ้ย มิดอิมซิมทุกคน บ่ว่าสิเป็นยามกลางคืนยามกลางเว็นนะ สงสัยมันเข้าแต่หัวค่ำพู้น กับมื้อวานนี่เนาะ ฮอยแตกถีบไปเบิด คิดว่าตกยามกลางคืนมามันสิเข้าได้ บ่เข้า นายพรานก็รอเบิ่งอีกยามมื้อเช้า ตอนนี้ก็สวยเติบแล้วนะ ก็ยังบ่เห็นเข้า ไป บัดนี้ มีแต่ว่างูขึ้นทับทุกคน ย้านว่าอันทีมงานเฮาถ่านะ พรานป่ากับพรานเผิงถ่า เฮาสิไปนำเบิ่งอันบักเวอที่ว่าพรานเผิงทับหั้นแหละมื้อนี้ แต่ว่าอันมันล้มให้ก็มีเนาะ หรือว่าเอาน้องหมาออกเลาะนี่ก็บางทีก็น้องหมาเฮาทันก็มีเนาะ ไป โอ้ หิวอยู่หิวนอนทุกคนเอ้ย ได้พักผ่อนน้อยเดียวหนึ่ง จนเสร็จจนสวยแหละทุกคนเอ้ย พรานป่าถ่าแล้วแหละป่านนี้ มื้อนี้ก็คือสิมุมๆ จำแจ่วแหละมื้อนี้ ก็มีแต่ว่าลุ้นนำพรานป่าหั้นแหละ เพราะว่าคืนนี้เพิ่นก็ออกไต่ตาเด้เนาะ บางทีเพิ่นมานก็เป็นได้เด้ โอ้ย พรานเผิงเพิ่นบ่ได้ออกมื้อนี้ เพิ่นอันเฝ้าน้องหมาเนาะ เพราะว่าหมาพรานป่าเพิ่นผูกไว้นะ ถ้าบ่ผูกไว้มันก็ไปนำ ไปไต่ตาก็ได้ เอา บัดนี้ ย่างนำหลังกันอยู่แล้ว มาฮอดห้างฮอดเถียงแล้วทุกคนเอ้ย นายพรานเฮาแต่ละคนนี่ก็บ่มานหยังเนาะ มื้อนี้มุมๆ แจ่วทุกคนเอ้ย บ่แจ่วก็จี้ข้าวจี้ผู้ละปั้นแล้วก็แล้วเนาะ เฮาฟ้าวอยากไปนำบักเวอแน่ เพราะว่าตอนนี้ก็ฝนมันตกได้ เฮาก็สิรอให้ฝนอันหยุดมิดแล้วเฮาจั่งสิออกไปเลยนะ ไป บาดนี้ ทีมงานเฮาก็เกียมโตเลยเด้ บาดนี้ กินข้าวกินน้ำแล้วแหละ บ่ได้หยังทุกคนเอ้ย ปั้นข้าวจี้ผู้ละปั้น มันอยู่ท้องนี่บ่จังหรือเปล่า ตอนนี้ก็ฝนก็เริ่มเมืองแล้ว เกียมพร้อมแล้วพรานเผิง เกียมแล้ว พร้อม มื้อนี้หันลุยเต็มที่เนาะ มื้อนี้เนาะ เออ จะได้ฉันหักขาไว้นะ นี่แหละ อาศัยน้องหมาของพรานป่าเพิ่นนี่ เพราะว่ามันก็ซอกดีอยู่ ถ้าว่ายามกลางเว็นนะ นักล่าเฮานี่ก็มีประมาณสี่โตทุกคน มีแต่ว่าไปลุ้นกันเนาะ จักหน่อยเฮาออกไป นี่เด้ น้องหมาเพิ่น มีแต่น้องหมาฝึกใหม่ดอก แต่ว่าก็มีผลงานแล้วแหละเนาะ บักหางบักหางหยังมันก็เฮ็ดอยู่ แต่ก็ยังบ่ฮู้แล้วว่ามันสิเฮ็ดบักเวอบ่ หรือจั่งใด หมาก็ยังน้อยนะนี่ อาศัยว่ามันโคมหั้นแหละทุกคน ที่จริงมันก็บ่กล้าดอก หมาน้อยเนาะ ฮะ มีแต่ว่าได้แต่หวังเนาะ ว่ามันสินอน ปานนี้ก็คือสินอนแล้วแหละ เพราะว่ามันบาดเจ็บนี่ บักเวอนี่มันต้องนอนแน่นอนนะ ไป ย่าง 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 เอาได้หมู่สู เฮ็ดให้พ่อได้ลูก โอ้ บักหมีดำไปก่อนแหละ กับบักอิหยังแหละอันนี้ บักหางกุดนี่ นี่แหละ รุ่นอาวุโสกว่าหมู่สองโตนี่ กายนี่มีแต่หมาฝึกใหม่นี่ สองโตก็ได้ เบิ่งติทุกคนเอ้ย สภาพอากาศมื้อนี้ บ่เปิดเนาะ ตอนนี้ก็สวยแน่แล้วแหละ พุ้นแหละ นายพรานป๋ามื้อวานนี่เนาะ มันค่ำก่อนนะ ป๋าอยู่ดอนน้อยหั้น ฮอยมัน มื้อนี้เฮาก็สิสืบต่อ นำมันอีกเนาะ คืนนี้ก็นำก็บ่ได้เด้ หมูมันก็ค่อนข้างสิโตใหญ่แน่ มันก็อันตราย ยามค่ำๆ กลางคืน เอา บาดนี้ พอเข้ามาฮอดดงแล้วกะฝนเทลงมาอีกแล้วทุกคนเอ้ย ฮู้ ที่จริงมันก็บ่ได้ไกลดอก แต่เถียงพรานป่าก็อยู่ใกล้ๆ หนึ่ง แต่ว่าอุปสรรคของเฮานี่แหละคือฝนนี่แหละนี่ สิแนมบ่เห็นถีบแล้ว เอ้า มันได้ออกมาแล้วทุกคนเอ้ย ลุยเลย เฮ็ดจั่งใด เฮา ฮามายามฟ้ายามฝนกันแนวนี่แหละ มันไปตายบ่นี่ น้องหมาเฮาก็บ่ออกครัวเลยบาดนี้ ฝนมันตกกันแนวนี้แหละ มันมืดไปเบิดทุกคนเอ้ย ตอนนี้เฮาก็มาฮอดร่องรอยที่ว่าเฮาปาในมื้อก่อนนะ ฮู้ ลำบากหลายทุกคนเอ้ย นี่ ฝนตกแนวนี้เฮาบ่เห็นฮอยบาดนี้ นี่แหละ มื้อวานนี้เฮาปาอยู่นี่เนาะ ซาเบิ่งอาการนี่ก็หนักพอสมควรได้ทุกคนเอ้ย บักเวอนี่ใหญ่ระดับ 90 โลหรือ 100 โลพู้นแหละ อ้าย มันน่าเสียดายอีหลี แต่ว่านายพรานก็ ถ้าว่าบ่เห็นฮอยนี่ก็สิพาน้องหมามุ่งเข้าไปเลยนะ กระเทินได้มาแล้ว ฮู้ บ่น่าเลยฝนนี่ นี่ มันไปนี่เลยนี่ นายพรานหักโคตรไวนี่ นี่ ฮอยมันทุกคน จักใหญ่จักน้อยปานใดเนาะ บางทีผู้ ระดับ 3 นิ้วผู้ 3 นิ้วกว่า อ้าว ปล่อยน้ำไปนี่แหละทุกคนเด้ จักหลายแหละ ฝนตกแนวนี้ เพื่อว่าน้องหมาเฮาโค้มกันนี่นะ ไป ฮอยมันก็อยากลึกไปแล้วนี่ นี่แม่นแล้วนี่ฮอยนี่ มานี่นี่ หมูตัวนี้หั้น ซะนายพรานสันนิษฐานว่า ขาหักได้ทุกคน เพราะว่าเฮาเห็นแค่ฮอยเดียวนะ แต่นั้นบ่เห็นฮอยนะ เฮาเบิ่งนี่ คือสิมันย่างเบื้องเดียวทุกคน เพราะว่าเฮาเห็นแต่ฮอยเดียวไปเลย ขาหน้านี่อาจสิหักก็เป็นได้นะ เพราะว่าพรานเคนเพิ่นทับแบบต่อสอม นี่เห็นบ่ ฮอยเดียวเห็นบ่ นี่ เบิดปัญญาเลยทุกคนเอ้ย เฮาสิแกะรอยนี่เบิดปัญญาเลย ดงมันก็มืดแน่ กับน้ำฝนนี่มาล้างฮอยมันไปเบิดเลย ตอนนี้เฮาเฮ็ดได้แต่ว่าพาน้องหมาหาเลาะเนาะ เลาะครัวไปนี่แหละ ตะเวนกลับไปกลับมาแถวนี้ ไป เฮ็ดจั่งใด สถานการณ์มันบีบบังคับทุกคนเอ้ย จักหลายเลย นี่ น้องหมาเฮาก็ขดกระจุกกระจอดอยู่ มันหนาวมัน ไป ซอก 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 ลูก ซอก ไป ซอก ซอก ไป ซอก หน่อยห้องตัวสีได้ป่ะ เบียดมาขัง มันถูกอูแท้เลยนะ ซอก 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 ลูก ซอก นี่ทุกคน เฮาพ้อแต่มุงเก่ามันได้ เฮานำมานี่ นี่ก็ไกลพอสมควรเลย ได้แต่พามาเลาะตะเวนหานะ ไปแบบบ่ฮู้จุดหมายปลายทางเลย เพราะว่าดงนี้มันกะค่อนข้างจะดงใหญ่ แต่ว่ามันแยกไปเป็นส่วนเป็นส่วนเนาะ ห้องมันคั่นไว้ คอยเลาะไปตามนี่แหละ ถ้าว่าฝนบ่ตกนี่เฮาอาจสิทันแหละ เพราะว่าซานายพรานสังเกตอาการนี่ก็หนักพอสมควรเนาะ เวลามันลงห้องนี่กิ้งลงโลด มันจั่งบ่อยู่ ขาหน้าหักสงสัย ตัวนี้ก็คือสิฮังหมากถอก ตัวนี้ก็ได้ เทิงใหญ่เทิงหนา แต่ว่าหลายมื้อแล้วแหละ ผุดมันก็ยุบแล้ว อ๋อ ยอมเลยทุกคนเอ้ย บ่ว่าคนบ่ว่าน้องหมายอมเบิดบาดนี้ ถ้าว่าฝนบ่ตกนี่ก็สิไคอยู่เนาะ นี่ฝนตกล้างฮอยแล้วก็เฮาก็ยอมแหละ นำฮอยบ่เห็นนะ ตอนนี้ก็อยากเข้าบ่ายโมงกว่าๆ แล้ว ออกมาแต่เช้าพุ้นแหละ มันห่ำก็ได้ อ่ะ บัดนี้มีแต่ว่าสิโค้งขึ้นทับทุกคนเลย โอ้ ยังวะ คิดว่าสิมานได้ ถ้าว่าฝนบ่ตกนี่บะ มีลุ้นได้ทุกคน น่าเสียดายนะ ฝนตก โอ้ย อ่ะ ขึ้นทับเฮาบัดนี้ มาฮอดหาฮอดเถียงแล้วทุกคนเอ้ย บางนึงนี่กะเคราะห์ซ้ำกรรมซัดอีหลีทุกคนเอ้ย จักไปบูเครืออิหยังหยังวะ คันไปเบิดต้นเบิดโต พาเอาแก้เสื้อออกบางนึงนี่ อ้าย สิกินสิอยากอิหยังเด้ ข้าวเที่ยงมื้อนี้บัดนี้ หาหน่อไม้ติ หาหน่อไม้มาแกงบ่ เออ โอ้ย มันสิพอมีอีกบ่ มันแม่นควายกินเบิดแล้วบ่ จั่งว่า อ่ะ สิไปซอกเบิ่งหน่อไม้หั่นแหละ อันเพิ่งมันอยากกินแกงหน่อไม้เพิ่นว่า อ้าย จำเป็นแล้วทุกคนเอ้ย ไปนำก็ว่าสิมาน ก็เป็นตาสิมานอยู่ได๋ ซ่าเฮาเบิ่งอาการของมันนะ น่าเสียดายหยังวะ ถ้าฝนบ่ตกล้างนี่ บางทีเฮาสิมานเนาะ อ่ะ มีแต่ว่าหาแนวกินฮองท้องฮองไส้ไปหั่นแหละเนาะทุกคนเนาะ กินไปหั่นแหละ แนวนั้นมันบ่มานเลย จักสิเฮ็ดจั่งใด ไปซอกเบิ่งหน่อไม้ก่อน นี่แหละ หาซอกเบิ่งแถวแคมเถียงเฮานี่แหละ หน่อไม้ไล่ก็ได้ โอ้ บ่ทันได้ออกหลายนะ หน่อไม้ไล่ก็ได้ เห็นดำหนอดดำใด เนื้องัวกินบ่ หรือควายกินอันนี้ นี่ก็ละยอดละได้ หน่อไม้ไล่ก็ได้ มันทันได้ออกหลายเนาะ นี่ทุกคน ได้พอแกงเนาะ หักเอาคราวเดียว ข้างเถียงเฮานี่แหละ กินแนวปบบ่เป็นเนาะ มื้อนี้ แกงหน่อไม้ ตัวปบเป็นก็เอาบ่ได้ทุกคนเอ้ย ฮะ กินไปก่อนมื้อนี้ เราแกกูมา เราว่าเสือนะ เราว่า แล้วก็เป็นเสือ เราว่ามันมาข้างหอดกกบักไม้ ว่าหมิ่น อีพ่อเราก็ยังว่าหมิ่นนะ มื้อนี้ให้พรานเผิงรังสรรค์เมนูคือเก่ามื้อนี้ แกงหน่อไม้ แกงหน่อไม้ แนวเพิ่นถนัดดอกอันนี้ ของมักพร้อมนี่เด้ หน่อไม้ไล่ซ้ำนะ หน่อไม้ไล่ บ่มักก็กินแล้วเฮ้ย เนี่ยมันบ่มี นี่ทุกคน มา บัดนี้กินข้าวเที่ยง นี่แหละ กินปลากดโคกทุกคนเอ้ย กินไปก่อนเนาะ มา มา ได้เรื่องได้ พรานเผิงละเฮ็ดนี่ ครับ แซ่บนำหิวข้าวหั่นแหละ แม่น หาให้รู้ หามาไว้เนาะ ผม กินกับแจ่ว แจ่วบองรอไป เดี๋ยว ได้สมานำเทิงน้ำหูน้ำตา เผ็ด เผ็ด หนังกรอบ คิดเอาหั่นแหละ หนังกรอบกว่า ยำก็กรอบกรอบนะ บ่เท่านั้น จนถ้วย จนสิเบิดเนาะ เนี่ย แม่บ้านนายพรานแกงบ่ได้กินปานนี้ได้หรอ มาเพียเด้เนาะ บ่ว่าเป็นน้ำทองจับไก่นี่บ่ บางนาก็จะกินข้าว เนาะ ที่บ่ายๆ จะกินข้าวเช้า ข้าวเช้า อันนั้นเด้ ยาดีเครื่องเหนียง อยากกินข้าวเช้า ยากินข้าวเช้า นี่ยาดีเครื่องเหนียงคือกันเด้นี่ พาพญาขึ้นมาหักยา เสียเบิด